আছে। যদি অন্তরে হতান বিশ্বাস গইজ্জি দে লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ, পরিশেষে মোমেন হড়ে যাইবো? বেহেস্তত যাইবো। কিন্তু পরিপূর্ণ মোমেন হিসাবে আল্লাহর দরবারত হাজিরি দিবার লাই অনত্তে পরিপূর্ণভাবে নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে যে আদর্শ আঁরারে শিখাই গেইয়ে, যে আকিদা আঁরারে শিক্ষা দি গেইয়ে, এই আকিদা পোষণ গরন ফরিবো, যে আদর্শ আঁরারে শিখাই গেইয়ে, এই আদর্শে আদর্শিত অন ফরিবো। আঁরা বেগ্গুন আশেকে রসুল, নবীর প্রেমিক, মুমিন দাবিদার, যারা নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে ন মানে, মোমেনর দলত নাই, ইতারার লই আলোচনা ইন ন চলের। যারা আঁরা মোমেনর দলত আছি, ইমানদার বুলি দাবি গরি, কবরত যনর ফরে আঁই আল্লাহ পাক রব্বুল আলামিনে আঁরে নবীর উম্মত হিসাবে, নবীর উম্মত হিসাবে আঁই আল্লাহর হাছে হাজিরি দিয়ুম, কিয়ামতর ময়দানত নবীর উম্মতর কাতারত উইট্টুম, আল্লাহর রসুলর দস্তে মোবারকে হাউজে কাউসারর ফানি হাইয়ুম, আল্লাহর নবীর সুপারিশ আঁই ফাইয়ুম, আল্লাহর নবীর ফর আঁই বেহেস্তত যাইয়ুম। যারা এই আশাবাদী, তারার লগে আলোচনা ইয়ান চলে। আল্লাহর হাবিব জনাবে মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমান, إن الله تعالى عز وجل بعثني رحمة للعالمين وهدى للعالمين. ইবা হাদিস, মুসনাদ আহমদর হাদিস। আল্লাহর রসুলে ফরমান, আল্লাহ পাক রব্বুল আলামিন আঁরে সমগ্র জগতর লাই রহমত বানাই ফাটাইয়ে। আল্লাহ পাক রব্বুল আলামিন আঁরে সমগ্র জগতর লাই, জগৎবাসীর লাই হাদি বানাই, পথ প্রদর্শক বানাই ফাটাইয়ে। আলামিন, সমগ্র জগতর লাই। এরে কিয়রে বাদ দিয়ে না? মানব জাতি, জিন জাতি, পৃথিবীত কিয়ামত পর্যন্ত যেদু আইবো, প্রত্যেক মানব আর জিন জাতির লাই, মানব জাতির লাই আঁই নবীরে পথ প্রদর্শক বানাই ফাটাইয়ি। যারা আঁর পথে চলিবো, তারা জন্নতত যাইবো। যারা আঁর আদর্শ গ্রহণ গরিবো, তারা প্রকৃত মুসলমান অইবো। যারা আঁর বাতানো নির্দেশনা মোতাবেক চলিবো, তারা প্রকৃত মুসলমান অইবো। যারা আঁর বাতানো নির্দেশনা মোতাবেক চলিবো, তারা জন্নতত যাইবো। যেহেতু আল্লাহ পাকে রাস্তা দেহাইবার লাই আঁরে ফাটাইয়ে, আঁই চিনি দে রাস্তা। আর কিয়া রাস্তা ইবে ন চিনে। তা আল্লাহ পাকে আঁরে ফাটাইয়ে রহমতুল্লিল আলামিন বানাই। আল্লাহ পাকে আঁরে ফাটাইয়ে হুদাল্লিল আলামিন বানাই। ইবা হাদিস, অনরা আরবি আজকাল মানুষে বুঝে। বানানো কিছু নাই। وأمرني ربي, এবং আঁর রবে আঁরে হুকুম দিয়ে। আঁর রবে আঁরে কি দিয়ে? হুকুম দিয়ে। ইবা রসুলে পাকর হাদিস। আঁই বানাই হইর না, রসুলে পাকর হাদিস। আঁর রবে আঁরে হুকুম দিয়ে, بمحق المعازف والمزامير। গান বাজনার বস্তু, যন্ত্রপাতি, বাঁশি, ঢোল তবলা, গান বাজনার বস্তু, যন্ত্রপাতি, ইনুরে ধূলিসাৎ গরি দিবার লাই, মিটাই দিবার লাই, নিষেধাজ্ঞা গরিবার লাই, জারি গরি দিবার লাই, আঁই নবীরে আল্লাহ পাকে হুকুম দিয়ে। بمحق المعازف والمزامير, ডিকশনারি খুলো। গান বাজনার যন্ত্রপাতি, বস্তু, ইনুরে উঠাই দিবার লাই আঁই নবীরে আল্লাহ পাকে হুকুম দিয়ে। والأوثان والصليب, মূর্তি উঠাই দিবার লাই আঁই নবীরে আল্লাহ পাকে হুকুম দিয়ে। والأوثان মানে মূর্তি। والصليب, সলিব মানে ক্রস। এই যে খ্রিস্টান অলে উগ্গো যোগ চিহ্ন দে না এরকম, যোগ চিহ্ন উগ্গো ব্যবহার ন গরে তারা খ্রিস্টান অলে, লন্ডনর বেশিরভাগ গঞ্জির মধ্যে দেখিবেন এরকম যোগ চিহ্ন উগ্গো থাকে। ইবে দিয়েরে বুঝাইতে চার যে ইতারার আকিদা অইলদে ঈসা আলাইহিস সালাতু ওয়াস সালামরে ইহুদি অলে শুলিত দি ফেলাইয়ে। ঈসা আলাইহিস সালামর, মুসলমানর আকিদা অইলদে ঈসা আলাইহিস সালাতু ওয়াস সালামরে আল্লাহ পাকে আসমানত উঠাই লই গেইয়ে, ঈসা আলাইহিস সালাতু ওয়াস সালাম প্রথম আসমানর মধ্যে আছে। ঈসা নবী আঁরার এই শেষ জমানার মধ্যে তৃতীয় মহাযুদ্ধর পরে, তৃতীয় মহাযুদ্ধ চলমান এই অবস্থার মধ্যে হযরত ইমাম মাহদি আলাইহিস সালাতু ওয়াস সালামর আগমন অইবো। ইমাম মাহদি আলাইহিস সালাতু ওয়াস সালামে দাজ্জালর লগে যুদ্ধ গরিবো। এই যুদ্ধ চলাকালীন অবস্থার মধ্যে বাইতুল মাকদাসর ছাতর মধ্যে আসমানত্তুন দুয়া ফেরেস্তার হাঁদর উদ্দি গরি হযরত ঈসা আলা নবীনা আলাইহিস সালাতু ওয়াস সালাম বাইতুল মাকদাসর ছাদর মধ্যে লামিবো, আসরর আজান দিবো, মুসল্লি অলে ঈসা আলাইহিস সালামরে বাইতুল মাকদাসর ছাদর মধ্যে দেখিয়েরে এক্কান সিঁড়ি দিয়েরে ঈসা আলাইহিস সালাতু ওয়াস সালামরে লামাইবো। লামানোর ফরে ঈসা আলাইহিস সালাম ঘোড়াত চড়ি হইবো যে আঁরে উগ্গা তীর দিয়ো। তীর ইবা লই হইবো যে আঁর হাম অইয়ে দে হতম, হাজ অইয়ে দে দজ্জালরে মারন। ঈসা আলাইহিস সালাতু ওয়াস সালামর নিঃশ্বাস যিয়ত মধ্যে লাগিবো, ইয়ত মধ্যে নিঃশ্বাস কাফেরর গত বাজনর ফরে ফরে কাফের মারা যাইবো। এরকম নিঃশ্বাসর মধ্যে আল্লাহ পাক রব্বুল আলামিন কুদরতি এক্কান শক্তি দান গরিবো। ঈসা আলাইহিস সালামরে দেহন মাত্র দজ্জালে কিসমিক্কা এন দূরে দৌড়িবো যে, দৌড়িতে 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 বর্তমান ইসরাইলর যিয়ান অনর এয়ারপোর্ট, ইয়ানর নাম মকামে লুত। মকামে লুত নামক জাগাত ইসরাইলর এয়ারপোর্টত যাইয়েরে ইতারে লগ ফাইবো। ইয়ত মধ্যে ঈসা আলাইহিস সালাতু ওয়াস সালামত্তুন তে আর বাঁচিত ন ফারিবো। ঈসা আলাইহিস সালামর তীর হঅনর ফরে ফরে দজ্জাল মারা যাইবো। এরপর ঈসা আলাইহিস সালাতু ওয়াস সালামরে হযরত ইমাম মাহাদি আলাইহিস সালামে হুকুমত বুঝাই দিবার লাই চেষ্টা গরিবো। ঈসা আলাইহিস সালামে হইবো যে, তোঁয়ার হুকুমত এহনো বাকি আছে। কিছুদিনর ভিতর হযরত ইমাম মাহাদি এন্তেকাল অই যাইবো। ইমাম মাহাদি এন্তেকাল অনর ফরে ঈসা আলাইহিস সালাতু ওয়াস সালামর নেতৃত্বে সারা পৃথিবীর মধ্যে ইসলামী হুকুমত চলিবো। এই ইয়ান মুসলমানর আকিদা। আঁরার নবীর ঘোষণা। কিয়ামত পর্যন্ত কি কি অইবো ন অইবো, কিয়ামত হত্তে অইবো ন অইবো, হইল্লা অইবো ন অইবো, আঁরার নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে আঁরারে ইনর দিক নির্দেশনা দি গেইয়ে। আঁরার নবী সত্য নবী, আঁরার ধর্ম সত্য ধর্ম, ইসলামই একমাত্র ধর্ম, ইসলাম ছাড়া মুক্তির বিকল্প কোনো ধর্ম নাই, ইসলাম ছাড়া অন্য ধর্মতে মুক্তি নাই, মুক্তি নাই, মুক্তি নাই। ইন্নাদ দীন ইনদাল্লাহিল ইসলাম, আল কোরআনের ঘোষণা। ইন্নাদ দীন ইনদাল্লাহিল ইসলাম। এই কোরআনের আয়াত যে ন মানে, যে বিশ্বাস ন গরে, নিঃসন্দেহ সে কাফের, নিঃসন্দেহ সে কাফের। যে একমাত্র ধর্ম আল্লাহর নিকটে মহানবী জনাবে মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আগমনর পরত্তুন আর কোনো ধর্ম ন চলিবো, আর কোনো ধর্ম ন চলিবো, সমস্ত ধর্ম ক্যান্সেল। ইন্নাদ দীন ইনদাল্লাহিল ইসলাম, ওয়া মান ইয়াবতাগি গায়রাল ইসলামি দীনান ফালান ইউকবালা মিনহু। ইন কোরআন শরীফর আয়াত পড়িছি, যে ব্যক্তি ইসলাম ছাড়া অন্য কোনো ধর্ম অবলম্বন গরিবো, আল্লাহ তার ধর্ম গ্রহণ ন গরিবো। আঁরার নবীর আগমনর পরে, সর্বশেষ নবী, শ্রেষ্ঠ নবীর আগমনর পরে আর কোনো ধর্ম ন চলিবো। এহাঁ তক কে ঈসা আলাইহিস সালাতু ওয়াস সালাম যখন আগমন গরিবো, ঈসা নবী কি নিজর ধর্ম চালাইবো নাকি আঁরার নবীর ধর্ম চালাইবো যে? হন তো চাই, আঁরার নবীর ধর্ম মোতাবেক ঈসা আলাইহিস সালাতু ওয়াস সালামে ইসলামী রাষ্ট্র পরিচালনা গরিবো। সুবহানাল্লাহ। বুঝাইতাম চাইলাম যে কি, আঁরার নবী জনাবে মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ঘোষণা দিয়ে যে ঈসা আলাইহিস সালাম আসমানর মধ্যে আছে জীবিত। আসমানত আল্লাহ পাকে সরাসরি উঠাই লই গিয়ে 33 বছর বয়সত। কথা বুঝিলেন না? কিন্তু খ্রিস্টান অলর আকিদা, ঈসা নবীরে শুলিত দিয়ে, এতাল্লাই তারা যোগ চিহ্ন দিয়েরে শুলির ক্রস এক্কান সিনার উঅরে লাগাই রাখে, লটকাই রাখে। ইয়ানরে মিটাই দিবার লাই সরকারে দো আলম জনাবে মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমার, ঈসা আলাইহিস সালাম আসমানত আছে, ঈসা আলাইহিস সালামরে শুলিত দিয়া ন যায়। এই হতানরে মিটাই দিবার লাই আঁই নবীরে আল্লাহ পাকে হুকুম দি, মূর্তি মিটাই দিবার লাই আঁই নবীরে আল্লাহ পাকে হুকুম দি, ওয়া আমরিল জাহিলিয়া। জাহেলিয়তর বর্বরতার কিছু কুসংস্কার আছে, এই কুসংস্কাররে মিটাই দিবার লাই আঁই নবীরে আল্লাহ পাকে হুকুম দি। আঁই মা বইন অলর দৃষ্টি আকর্ষণ গরি, যুবক ভাই অলর দৃষ্টি আকর্ষণ গরি, আঁরা বেগ্গুন মুসলমান, আজিয়া 40 বছর পর্যন্ত আঁরা ওয়াজ ফুনি, 50 বছর পর্যন্ত ওয়াজ ফুনি, চলের না ন চলের ওয়াজ? চলের। এক্কান ন ওয়াজ, ডেনে বামে ন, সামনে পিছে, বেগ্গুন খালি ওয়াজ অর ন, ওয়াজ। কিন্তু অনরার খেদমতত অনুরোধ গরি, এই ওয়াজর উদ্দেশ্য কি? ওয়াজর উদ্দেশ্য, আঁরা বেগ্গুন মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উম্মত হিসাবে কিয়ামতর ময়দানত উডিয়েরে আল্লাহর নবীর সুপারিশ ফঅন, আল্লাহর নবীর দস্তে মোবারকে হাউজে কাউসারর ফানি ফঅন, আঁরা বেগ্গুন জাহান্নামত্তুন বাঁচিয়েরে জন্নতত যন, ইয়ান তো নাকি অন্য কোনো উদ্দেশ্য? অন্য কোনো উদ্দেশ্য না, অনরা আর কি আইস্যন না ওয়াজত? অন্য কোনো উদ্দেশ্যে আইলে ওয়াজত আইলে কোনো সওয়াব অইতো না। আঁরার উদ্দেশ্য কি? জন্নতত যাইবার লাই। আঁরার নবী জনাবে মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে যে ধর্ম আঁরার সামনে উপস্থাপন গরি গিয়ে, রাখি গিয়ে, এই ধর্মর নাম কি? ইসলাম। ইসলাম শব্দর আভিধানিক অর্থ তো সারেন্ডার গরন, মানি লন। রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আকিদার সামনে আঁর আকিদারে বিলীন গরি দিলাম। হুজুরে যিয়ান শিখাইয়ে যে আকিদা, এই আকিদা আঁর অন্তরত থাইবো। হুজুরে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে যেই অনর আদর্শ আঁরে শিখাই গিয়ে, এই আদর্শ আঁর অন্তরত থাইবো। যদি এই আদর্শর বাইরে হনো আদর্শ যদি আঁই গ্রহণ গইজ্জি দে অয়, আঁই যদি হই দে অয় আঁই নবীর আশেক, সত্য অইবো না হতা? হন না। আঁই যদি হই দে অয় আঁই নবীর উম্মত, তইলে সত্য অইবো না হতা? তইলে উম্মত কারে হয়? একবারে সহজ ভাষায় পরিচয়, যে নবীর মতে একমত। উম্মত কারে হয়? যে নবীর মতে একমত। যার আকিদা নবীর আকিদার লয় ন মিলে, ইবা কি নবীর উম্মত অইত ফারে না? নবী হর এক মিক্কা যাইতে, ইবা যার আরেক মিক্কা। আঁরা নবী আইস্যে দে বেয়াগ্গুন খুশি ন? নবী যিন আইন্যে, ইন লইয়েরে খুশি ন? নবী যে সমস্ত জিনিস অল আঁরার সামনে রাখি গেইয়্যে, নবী আলাইহিস সালামে জিনিস যিন আঁরার হাছে আইন্যে, ইন লইয়েরে আঁরা খুশি ন, কিন্তু নবী আইস্যে দে খুশি। নবী আইন্যে দে ইন লই আঁরা কি ন? খুশি ন। যদি আঁরা খুশি অই, মুখে হইলে অইবো না? কাজে কামে পরিণত গরন ফরিবো না ফরিবো? আল্লার রসুলে ফরমাদ্দে, এই জাহেলিয়তর কুপ্রথারে মিটাই দিবার লাই, সমাজর কুসংস্কাররে মিটাই দিবার লাই আঁই নবীরে আল্লাহ পাকে ফাটাইয়্যে। যারা মুহাম্মাদুর রাসূলুল্লাহ স্বীকার গরো, মুহাম্মাদুর রাসূলুল্লাহর উম্মতর দাবিদার, কবরর মধ্যে গেলে من ربك وما دينك وما هذا الرجل الذي بعث فيكم হই তিন্না প্রশ্ন গরা যাইবো। মুহাম্মাদুর রাসূলুল্লাহ এনে আঁরারে হই দিবে, এত্তুন মুখস্থ গরি যাইবে, কখনো ন মিছা কথা। মুহাম্মাদুর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আদর্শ, নীতিমালা মানিয়েরে যে দুনিয়াত্তুন যাইবো, ইতে নিশ্চয় নিশ্চয় মুহাম্মাদুর রসুলুল্লাহ উত্তর দিত ফারিবো। আর যদি ন মানে, সম্ভব ন। আচ্ছা, এই ধরনর কুসংস্কার, যিয়ান আঁরার নবী আঁরারে ন শিকে, আঁরার নবী আঁরারে ন হয় গরিবার লাই, এইল্লে কুসংস্কার আঁরার দেশর সমাজত আছে না? হন, আছে না? তো আঁরা যদি নবীর প্রেমিক অই থাকি, নবীরে ভালোবাসি, আঁরা যদি প্রকৃতপক্ষে মুসলমান অই থাকি, ইসলাম ছাড়া মুক্তির আর হনো ধর্ম নাই, এ কথা যদি আঁরার আকিদা অই থাকে, আঁরাত্তে অইন্য ধর্মর কালচার আইবো কেনে? অইন্য ধর্মর আকিদা বিশ্বাস আঁরাত্তে আইবো কেনে? যদি বলে পরে আইয়ে, ন আইয়ে? মুসলমানি ভিতর, মুসলমানি প্রত্যেকটা হাজর ভিতর আঁরা এক্কান, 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 এক্কান চাই। চেক গরো। মুসলমানি হাজর ভিতর চেক গরি আঁরা। পর্যালোচনা গরি। আঁরার ভিতর অইন্য ধর্মর হনো জিনিস ঢুইক্কে কি না? আঁরাত্তে ছেলে সন্তান ভূমিষ্ঠ অয় তো, হইলে ভূমিষ্ঠত্তুন শুরু গরন। ছেলে সন্তান ভূমিষ্ঠ অয় না ন অয়, হন না। আঁই এদিন এক ক্লিনিকত গেই, কিছুদিন আগে, আঁর উগ্গো ভাগিনারে চাইবার লাই। ক্লিনিকর মধ্যে ভাগিনা জন্মগ্রহণ অইয়্যে, চাইতাম গিয়ে। তো দুয়ারর মধ্যে তো তাই ঢুকি, চাই যে আঁর হালায়, বুঝিবার লাই কইছি। মোমবাত্তি উগ্গো ধরাই এরে থিয়াই রইয়্যে। কিরে বা, মোমবাত্তি কা উগ্গো ধরাইয়্যো? হয় বে সুইয়েরে আঁই। আঁই ফু মারি নিভাই দিই। কিরে কিল্লাই, আঁই একবার নিভাই দিলাম যে। এই শিরিকি কুসংস্কাররে নিভাই দিবার লাই আঁর নবী আইস্যে দে, এতল্লাই নিভাই দিবি। আঁরার দেশর মধ্যে গুরা ফোয়াইনি, ঘরর মধ্যে ঢুকিবার আগে মাইনষরে অন ছোয়ায় না, ছোয়ায় না, অন ছোয়ায় না? এই আকিদা ইয়ান যদি অনর অন্তরত থাকে, এই কুসংস্কার ইয়ান যদি অনর অন্তরত থাকে, ইয়ান যদি অনে ন গইল্লে অসুবিধা অইবো বুলি মনে গরন, ইয়ান যদি গরন ফরিবো বুলি মনে গরন, তইলে অনর আকিদা কি মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আকিদার লই মিল্লে না? কোরআন হাদিসর হনো ফাতার মধ্যে কি এইল্লা হতা লেইখ্যে না? সন্তান ভূমিষ্ঠ অনর পরে ঘরর দুয়ারর মধ্যে মানুষ ঢুকিবার সময় মধ্যে অন ধরাই দিবার লাই? এইল্লা হাজ কারবারি আঁরার সমাজত আছে না নাই? মা বইন অল, যদি নবীরে বিশ্বাস লাগে, যদি কবরত যাইয়েরে বাইচতে মনে হয়, আল্লার নবীর সুপারিশ ফাইবার লাই মনে হয়, এই নবী যে সমস্ত হতা আঁরারে ন হয়, যে সমস্ত আকিদা আঁরারে ন শিখায়, এই সমস্ত আকিদা বর্জন গরো। ফোয়া অনর পরে, ফোয়া যেত্তে নানার বাড়িত যায় ফইলে, হন না, নানার বাড়িত গেলে, নানারে ফইড়ের মেডি হাবাই দে হইত ফারন না? ন মাতর। নানারে ফইড়ের মেডি কিল্লাই হাবাই দে হন না? হন তো? হ্যাঁ? নানার বাড়ি বলে খিয়াল থাইবার লাই। মেডি হাবাই দে উনুক্কর তো নানার বাড়ি খিয়াল নাই। আঁরারে তো মেডি ন হাবায়। আঁর নানার বাড়িত বেড়াইতাম যাইতে ইতে, এরে অনর দেশপ্রিয় লাইফের সামনে আঁর ভাই হদু দে হই, আঁর বন্ধু অলে। ভাই, হডে যন? আঁই হই যে আঁর মার নানার যাইতি। হয় যে আঁর নানার যাইবার সময় নাই। তোঁয়ার মার নানার বাড়িত তো আশ্চর্য হতা না দে। মার নানার বাড়ি পর্যন্ত আঁরাত্তে স্মরণ আছে। আঁরার বাফে, আঁরার মায়, আঁরারে আঁরার নানারে ফইড়ের মেডি ন হাবায়। নানারে ফইড়ের মেডি হাবন কুসংস্কার। মোহাম্মদী সংস্কারর মধ্যে ইয়ান নাই, মোহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আদর্শর মধ্যে ইয়ান নাই। খবরদার, এই ধরনর হিন্দুয়ানি রসম, খ্রিস্টানি রসম, বিধর্মী কালচার, বর্জন গরো, যদি বর্জন গরি ন ফারো যায়, এনে ওই প্রদীপর মতো লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ বললে কাম অইবো না? কিন্তু তো কলমা পড়ে, ন পড়ে? মুখস্থ গরি ফেলি ফটিয়া মুফতি সাব হুজুর শেয়ার করতা, بتا ہم کو تیری راہ کس طرف ہے، تیری راہ پر چلا ہم کو خدایا، بزرگی نفس کی خواہش ہے افسوس، تکبر سے بچا ہم کو خدایا۔ ওমা, নানুরবাড়ি হুজুরর ওয়াজত্তুন হুনি হুনি মুখস্থ গরি ফেলি দে। কলমা শরীফ তো গরগরাই ফরের। কলমায়ে শাহাদত ফরের। ফটিয়ার মুফতি সাব হুজুরর শেয়ারও ফরের। তে বেহেস্তত যাইবো বুঝি নে? হন না। পুরো জিন্দেগি মদ খাই। পুরো জিন্দেগি সন্ত্রাসী, ডাকাতি, চুরি, মদদি, মরিবার সমত গরগরাই ফরি দি কলমা, লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ। ধন্যবাদ। মরণর সমত কলমা ফরি ফেলিও, ইমানর সাথে মারা গেইয়ে বুলি আঁরা ফতোয়া দিয়ুম। ইমানর সাথে মারা গেইয়ে, ইবারে আল্লাহ পাকে জন্নতত দিবার আশা আছে, ইয়ান আঁরার আকিদা। কিন্তু ইবা নেককার আছিল হইবেন তো না? তো গোটা জিন্দেগি চুরি গইজ্জে দে, মদ খাইয়ে দে, নমাজ ন ফরে দে, বেন নেক কাম না? ইবা ইমানর সাথে মউত অইয়ে হইত ফারিবেন দে, নেককার আছিল হইত ফারিবেন না? আর উগ্গা মানুষ পরিপূর্ণ ইসলামর উঅর চইল্লি, নবীর সুন্নত মোতাবেক জীবন কাটাই, মরিবার সমত মধ্যে বেহোঁশ অই গিয়ে, হোঁশ ন আছিল 3 দিন পর্যন্ত, এক সপ্তাহ পর্যন্ত ক্লিনিকর মধ্যে আছিল, অক্সিজেন দি রাখন ফইজ্জে, কলমা মুখ দিয়েরে গরগরাইয়েরে ন ফরে দেরি, আঁই ন ফুনি দেরি, এতল্লাই মানুষ ইবা বদকার না? পুরো জিন্দেগি তাহাজ্জুদ ফইজ্জে, জিকির গইজ্জে, পাঁচ ওয়াক্ত নামাজ জামাতে ফইজ্জে, মাইয়াফোয়া ওয়াক্ত মতো ফইজ্জে, পর্দা মোতাবেক চইল্লি, মরণর সমত মধ্যে টাইম ন ফায়, হোঁশে ন কুলোয়, হোঁশ ন আছিল, আতিক্কা মারা গেইয়ে, গরগরাই কলমা ন ফরে, ন বুঝন, ইবারে কি অনে বেইমানে মারা গেইয়ে হইবেন না, বদকার বুলি হইবেন না? আঁরার দেশর মধ্যে কঠিন আকিদা আঁরার উল্টা পাল্টা আছে, উল্টা পাল্টা আছে। নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আদর্শ যে মানি চলে, তে মুসলমান। নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যে আকিদা আঁরারে শিক্ষা দিয়ে, আকিদা যে মানে, তে মুসলমান। আল্লাহ ফরমাচ্ছে, يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. এ ইমানদার অল, আল্লাহরে ডরো, যেনে ডরন ফরে এনে ডরো, কিন্তু ন মরিবা, মরিবা যে মুসলমানে মরিবা, মুসলমানি লই, মুসলমানি লই কবরত আইবা, মুসলমানি ছাড়া কবরত ন আইবা। মুসলমানি কি? এ মুসলমানি আঁর অহন অইতে লই মরণ পর্যন্ত, জন্ম অইতে লই মৃত্যু পর্যন্ত, যতক্কিন কার্যকলাপ আছে, সামাজিক কাজ আছে, ব্যক্তিগত কাজ আছে, রাষ্ট্রীয় কাজ আছে, পারিবারিক কাজ আছে, প্রত্যেকটা কাজর মধ্যে আঁর আকিদার লগে মুহাম্মাদুর রাসূলুল্লাহর আকিদার লগে মিলন ফরিবো, আঁর কাজ কাম মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর কাজ কামর লগে মিলন ফরিবো। ইয়ানর নাম মুসলমানি। যদি আঁই ভুল হই, আঁই তখন দূরত্তুন ন আই, আঁরে অনরা ধরিত ফারিবেন, বুঝাইত ফারিবেন, অসুবিধা নাই, বুঝিবার লাগছে যে না। মুসলমান ইয়ান, আঁর আকিদার লয় নবীর আকিদার লয় মিলন, আঁর কার্যকলাপর লয় নবীর কার্যকলাপর লয় মিলন। যে নবীর মতে একমত, তার নাম উম্মত। নবীর মতে একমত, তার নাম উম্মত। তো আমরা সন্তান গ্রহণ গইজ্জি, জন্মগ্রহণ গরনর ফরে বউত ধরনর কুসংস্কার আছে আঁরার দেশর মধ্যে। ফোয়া ইবা অনর ফরে ডুলুনিত ন তুলে, ডুলুনিত, হঅ না? ডুলুনিত তুলিবার সমত মধ্যে নানারত্তুন ডুলুন, ফাডি, জাঁড়া, ফুরন, যা আছে, ইন বেগ্গিন আনন গরে। ন? আবার খই, মুড়ি আনে না ন আনে? হ্যাঁ? খই, মুড়ি, চানাচুর, কিতারা কিতারা বিচি হত্তা আনে না? ইন ছিড়ন ফরে। আবার ডুলুনিত তুলিবার সমত মধ্যে দাদি, নানি, হারে হারে ডাকন ফরে। এই ধরনর অনুষ্ঠান ইন গরন ফরে না? ফরে না? ফরিলি ফরে বুলি হইল হনে? ইন গরন ফরে বুলি হইল হনে? সন্তান ভূমিষ্ঠ অনর ফরে রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে যে সমস্ত আদর্শ আঁরারে শিক্ষা দিয়ে, এক্কান আদর্শ আঁরার ভিতরে ফাআ ন যায়, নাই যে আদর্শ হদিন, হিন্দু অলর কালচার হদিন, হিন্দু অলর রসম হদিন, খ্রিস্টান অলর রসম হদিন, আঁরার ভিতরে ফাআ যায়, আঁরা পালন গরি, আঁরার নবী কি শিখাইয়ে, কেউ হইতে। উগ্গা সন্তান জন্মগ্রহণ গরনর ফরদি, ইবারে মুখর মধ্যে সর্বপ্রথম হনো উগ্গা আল্লাহওয়ালা দিনদার মানুষর আতায় উগ্গা খাজুর টাজুর চোয়াই আনিয়েরে ইবার মুখর মধ্যে লাগাই দন, যিয়ানরে তাহনিক হয়, রসুলে পাকর সুন্নত, ইয়ান আঁরা গরি নে? আঁরা তো কেউ ন গরি। ফোয়ার চুল্লান হামাইয়েরে, বাইন্যার দোয়ানত নিয়েরে, মাফিয়েরে, ওজন পরিমাণ চাঁদি আল্লাহর রাস্তাত ফইর মিসকিনরে সদকা গরি দিয়ন, চাঁদি ন দিলে চাঁদির দাম দিবেন দেরি, ইয়ান আঁরা গরি নে? 7 দিনর দিন ফোয়ার আকিকা গরন, 7 দিনর দিন ন অইলে 14 দিনর দে, 14 দিনর ন অইলে 21 দিন নে, আঁরা গরি নে? আঁরাত্তুন খেয়াল ন তায়, হয় আঁর ফোয়া টিঁয়া ন ফাটায় আইজু, এক্কেবারে গরু উগ্গা ধরে অনুষ্ঠান গইজ্জুম, অনুষ্ঠান গরিয়েরে ইতারাত্তুন একবারে বড় গরি হানা এক্কান গরিবো, আত্মীয় স্বজন বেগ্গুন আইবো, হাতর মধ্যে কিছু গিফট টিফট লই আইবো, ফুরাই ফেলাইবো, ন? ইয়ান রসম ন? যিন রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে শিখাই দিয়ে, ইন আঁরা ন গরি। ফোয়ার নাম রাখিবার সমত, ফোয়ার নাম রাখিবার সমত, অনর বাত্তি জ্বালায়, কুফি জ্বালায়, ফোয়ার নাম লাগায়, নাম এক্কান এক্কান লাগায়, 500 চেরাগ দি, 500 চেরাগর মধ্যে 500 কি লাগাই, নাম লেখি দি, লেখি দি, এবার হয় যিবা জোড়া জ্বলিবো, নাম ইয়ান রাইক্কুম, ইয়ান রাখিলে ফোয়া ইবার ভবিষ্যৎ উজ্জ্বল অইবো, ন? এইল্লা এক্কান কুসংস্কার আঁরার সমাজর মধ্যে আছে নি হনো? ন তাইলে আঁরা হইল হতুন। নিশ্চয় আছে। ফোয়ার নাম রাখিবার সমত বলে 500 বাত্তি জ্বালায় নি? বাত্তি জ্বালায়, প্রত্যেক বাত্তির লয় এক্কান এক্কান কি লাগাই দে? নাম লেখি দে, লেখি দি বাত্তি যিবা ফুত গরি বেশি জ্বলি উডে, নাম ইয়ান বলে রাখে। ইয়ান এই কুসংস্কার হত্তুন শিখিলে? আল্লাহর হাবিব জনাবে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, তোঁয়ারা ফোয়াছার নাম রাখিবার সমত মধ্যে পছন্দনীয় নাম, প্রিয় নাম আব্দুল্লাহ, আব্দুর রহমান রাখো। আল্লাহর নামর লয় আব্দুন লাগাই দিয়েরে যে হনো এক্কান নাম রাখিত ফারিবে, নবী অলর নামে নাম রাখো। এ হতান আল্লাহ রসুলর ঘোষণা আছে না নাই? নাকি নবী আলাইহিস সালাতু ওয়াস সালামে বাত্তি জ্বালাইয়েরে নাম ফাঁচখান লেখি দিয়েরে, বাত্তি যিবা বেশি জোরে জ্বলে, ইবার নাম রাখো, এইল্লা আল্লাহ রসুলে হইয়ে না? আল্লাহ রসুলে কি হইয়ে হন তো চাই? নবী অলর নাম। কার নাম? নবী অলর নাম। আল্লাহ রসুলে ফরমাইয়ে দে, নবী অলর নাম রাখো। আল্লাহর নামর লয় লাগাই দিয়েরে আব্দুল্লাহ, আব্দুর রহমান, এইভাবে আব্দুর রহিম, আব্দুল আজিজ, এই জাতীয় নাম রাখো। মুসলমানি নাম রাখো, মুসলমানি নাম রাখো, সুন্দর অর্থওয়ালা এক্কান নাম রাখো। তুঁই তোঁয়ার সন্তানরে সর্বপ্রথম গিফট দিয়ো যে, ইয়ান অইয়ে দে তোঁয়ার ফোয়ারে তার এক্কান নাম, নাম্মান সুন্দর চাইয়েরে দঅ। আল্লাহ রসুলে ফরমাদ্দে এক্কান সুন্দর চাইয়েরে নাম দঅ। সুন্দর নাম দঅনর মাইনি চেরাগ জ্বালাইয়েরে এই হিন্দুয়ানি কুসংস্কার, খ্রিস্টানি কুসংস্কার, আঁরাত্তে ইন বর্জন গরন নান কি ফরিবো না ন ফরিবো? যদি আঁরা এই সমস্ত পদ্ধতি অবলম্বন গজ্জি যাই, বাত্তি যিবা জোরে জ্বললি নাম ইয়ান রাখিলাম ভালা অইবো মনে গজ্জি যাই, তইলে আঁর আকিদার লয়, নবী আলাইহিস সালাতু ওয়াস সালামর আকিদার লয়, সাহাবায়ে কেরামর আকিদার লয়, মুসলমানি আকিদার লয় মিললি না? হন না, অনা মন করতে নাকি? তইলে আইয়্যোন এবার। ফোয়া ডঁর অনর ফরে দাঁত উডিলি, আঁরার দেশর মধ্যে আম ফুরিবার সমত মধ্যে সাইন্না ফিডা দঅন ফরে। ফোয়া যেত্তে গুরগুর অর, ফিডা দিবা গুরগুর অইবা দে, ন? সাইন্না ফিডা দঅন ফরে। এইল্লা এক্কান কুসংস্কার আছে না নাই? ইন আইস্যে দে আসলর মধ্যে হিন্দু অলত্তুন। ইতারার ধর্মর মধ্যে তরহা নাই। আছে না তরহা? ইতারার ধর্মত মাইয়াফোয়া অলরে তরহা ন দে। দে না? দে না? মাইয়াফোয়া অলরে তরহা ফায় না? বিয়া অই গেলে এক্কেবারে বিয়া লাগে। যা ফায়, এইল্লা মৌসুমে মৌসুমে ইতারা ফাটায় এতাল্লাই। হিন্দু অলে ডুবর ফিডার মৌসুমে ডুবর ফিডা ফাটাইবো, নারিকলর মৌসুমে নারিকল ফাটাইবো। কিন্তু আঁরার নবী জনাবে মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে শিক্ষা দি গেইয়ে, মাইয়াফোয়ায় মরতফোয়ার অর্ধেক ফাইবো। উগ্গা ভাই আছে, উগ্গা বইন আছে, সম্পত্তি, বাফর সম্পত্তি তিন ভাগ গরিয়েরে, ভাইরে দিবেন দে দুই ভাগ, বইনরে দিবেন দে এক ভাগ, অর্ধেক। মাহরুম ন। ভাইরে ডবল দিয়ে দে, হনো বেশি হাতলি গইজ্জে দে ন। বইনরে ইয়ার বিয়ার গরিবার লাই, চাইবার লাই, চিতিবার লাই ভাইয়ত্তু কর্তব্য আছে। এতাল্লাই ভাইরে এক ভাগ বাড়াই দিয়ে দে, হনো ভাইরে হাতলি গইজ্জে দে তা ন। যাই হোক, এবং ভাইয়ত্তু তো উগ্গা বিয়া গরন ফরিবো, আর উগ্গা মাইয়াফোয়ার ভরণ পোষণ ভাইয়র মাথার মধ্যে আইবো, এতাল্লাই ভাইরে বাড়াই দিয়ে দে। বইনরে তো আরেক জাগাত বিয়া দি ফেলাইবো, ইবার ভরণ পোষণ জামাইর মাথাত লই ফেলাইবো, এতাল্লাই বইনরে সিঙ্গেল ভাগ দিয়ে দে। হতান বুইজ্যোন? তইলে ইসলামে বইনর তরহা দিয়ে, আঁরার দেশর মধ্যে হয় দে বইনর তরহা বলে অরহা। তরহা অরহা, তরহা নিলি বলে ফিডা ফান অই যাইবো, ঘর ফান অই যাইবো। এইল্লা আকিদা যদি অনে রাইক্কোন যাই, তইলে আল্লাহর কোরআনর শিকার ন অন? কোরআনর মধ্যে বইনরে তরহা দিয়ে, অনে হইলে তরহা অরহা হইলেন। এইল্লা বউত দানবীর আছে, বড় বড় দানবীর, স্কুল বাঁধের, কলেজ বাঁধের, লক্ষ লক্ষ টিঁয়া ব্যয় গরের, কিন্তু বাইনে বাইনি, বাইনে অলরে বইনর হক ন দের। আর এই যে উগ্গা বড় পয়সাওয়ালা মাইনষর বাইনে বুঝাইয়ে দে, হয় দেইক্কো না কারবার, আঁর বউ হয় দে হত বড় দানবীর নাম বাড়ি গেইয়ে, কিন্তু আঁরার হউরর উগ্গা মাছ আঁরা হাই ন ফারির, আম্মার তরহা আঁরা ন ফাই। ইতারা মাছুন দিয়ন খাইলাম, আঁর মাছ জমিন দিয়ন ইতারা ভোগ গরের, আঁরারে উগ্গা গাছর ডাব ন দের, কিচ্ছু ন দের, মৌসুমত হনো এক্কান আম পর্যন্ত খাইতাম ন দের গাছত্তুন, আঁর মার পুরা হক কিন্তু তারা হার, কিন্তু সারা দুনিয়াত দান গরের, এই দান হাম অইবো না? তো যাই হোক, বইনর তরহা অরহা বুলি হয়, আঁরার ইসলাম ধর্মর মধ্যে ইয়ান সমর্থন ন গরে। এতাল্লাই হিন্দুয়ানি কুসংস্কার, ইতারা তরহাত্তুন মাহরুম গরিয়েরে, এইভাবে মৌসুমে মৌসুমে ডুবর ফিডা দিবো, সাইন্না ফিডা দিবো, দাঁত উডিলে মুসলমান দিবো, এই তালিম গরিবো, আসল তরহা দিতো ন। অনত্তে যদি মনে চায়, অনর বইনরে বউত কিছু দিত ফারিবেন, কিন্তু এই ধরনর কুসংস্কাররে সামনে রাখিয়েরে, এই কন্ডিশনমূলকভাবে এইল্লে শর্ত দিদি, এই কন্ডিশন দিদি, দাঁত উডিলি, এই আম বুনিলি, এইল্লে শর্ত ছাড়া অনে এনে একলাই সাইন্নে ফিডা বানাইয়েরে মনে হইলে হাবন গো না বলে। হনে মানা গরের না, আম বুনর কা ধর। হতা বুঝাইত ফাইজ্জি না, ফিডা দন মানা গইজ্জি না? হ্যাঁ, অনে তো কন্ডিশন দিয়ন, কন্ডিশন ইবা মানা যায়। অনে তো এক্কান রসম বানাইয়ন, রসম ইবা মানা যায়। এবার বিয়ার সমত মাইয়াফোয়ার ফইলা বিয়ার মধ্যে কি কুসংস্কার আছে, আঁরার দেশত শুরু অইয়ে। 1 নম্বরর মধ্যে জামাইরে মেহেদি অনুষ্ঠানর দিন, মেহেদি অনুষ্ঠানর দিন সাত ফরুর ফানি দিয়েরে গোসল গরায়। ফাঁচজনে ধরিয়েরে। আঁরার এডে ন থাইলেও আশেপাশে অইলেও ন আছে না? সাত ফরুর ফানি দিয়েরে গোসল গরন, আঁরার নবীর হন হাদিসর মধ্যে আছে যে, আঁরা তো নবীর উম্মত। নবী আইস্যে বেয়াগ্গুন খুশি। নবীরে বেয়াগ্গুনে মহব্বত গরি, নবী যিন আইন্যে ইন কেন মানো? নবী আলাইহিস সালাতু ওয়াস সালামে এই কুসংস্কার ইয়ান রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর জমানার মধ্যে হনো সাহাবীর বিয়ার মধ্যে রসুলে পাকর পরিবারর হনো সদস্যরে হুজুরে পাকে শাদি দিবার সময় মধ্যে এইভাবে সাত ফরুর ফানি দি গোসল গরায় না? হন না, ন গরায়। ফাঁচজনে ধরি গোসল গরায় না? ন গরায়। তা আঁরা কা গরাই? মেহেদি অনুষ্ঠান নামক আঁরার দেশর মধ্যে এক্কান অনুষ্ঠান অয়, বরর ওই মাইয়াফোয়ার গুষ্টিত্তুন হত্তা মাইয়াফোয়া আজি ফারিয়েরে, হ্যাঁ, জামাইরে আইয়্যে দে মৌদি দিয়া ফেলাই। আইনে নয়, এই কুসংস্কার ইয়ান আঁরাত্তু হত্তুন আইল? এডে আঁরার কিছু কুসংস্কার হারামর পর্যায়ে, আর কিছু কুসংস্কার মকরুর পর্যায়ে, কিছু কুসংস্কার শিরিকর পর্যায়ে। স্মরণ রাখিবেন, স্মরণ রাখিবেন। এই যে মাইয়াফোয়া অনর জামাইরে মৌদি দিয়া ফেলাই আইস্যে, ইয়ান কি গরম দাদা, আধা ঘন্টা টাইম দেবে। এই মাইয়াফোয়ারে যে মেহেদি দিবার লাই আইস্যে, অনর ইয়ান হারাম ন অয়? হন, হারাম ন অয়? এই আলগা মাইয়াফোয়া আলগা মরতফোয়ার হাত ধইজ্জে, আল্লাহর হাবিব জনাবে মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, কিয়ামতর ময়দানত তোঁয়ার হাতর মধ্যে অনুর হইলা দিয়া যাইবো। ও আলগা মাইয়াফোয়া, আলগা মরতফোয়া, তুঁই যে তোঁয়ার হালিরে হাতত ধইজ্জো, তোঁয়ার হাত বাইজ্জে, তোঁয়ার হালিরও, তোঁয়ার ওর গুষ্টির মাইয়াফোয়াইনরও, তোঁয়ারও কিয়ামতর ময়দানর মধ্যে অনুর জ্বলন্ত হইলা হাতর মধ্যে দিয়েরে আল্লাহ পাকে হইবো দে ধরি থাক। মজা বুঝ, মজা বুঝ। মেহেদি দিয়ন মরতফোয়াল্লা হারাম ন? এডে আঁর হাঁছে উগ্গুয়া ফোন গরি হদ্দে, হুজুর, হাইল্লা অনুর মধ্যে বলে এক ফোঁটা অইলেও দিয়ন ফরে। হাইল্লা অনুর মধ্যে এক ফোঁটা অইলেও মেহেদি দিয়ন ফরে। পেশাবর ফোঁটা, উগ্গুয়া ফোঁটা, ন? এক সেরও পেশাব, এক ফোঁটাও পেশাব, পেশাব ন রওয়া। মৌদি দিয়ন মরতফোয়াল্লা হারাম, মাইয়াফোয়াল্লা সুন্নত, হনো অসুবিধা নাই। মাইয়াফোয়া ন দিলি নবীর লানত, মরতফোয়া দিলি নবীর লানত। হতা বুঝিলেন না? এক ফোঁটা মেহেদি দিত ফারে হাইল্লা অনুর মাথার মধ্যে, এই কুসংস্কার তোঁয়ারে হনে শিখাইলো? এই মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর ধর্মত, রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর নীতিমালাত, রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আদর্শত, রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সুন্নতত মেহেদি অনুষ্ঠান নামে হনো কার্যকলাপ নাই, হনো কার্যকলাপ নাই। অলিমা অনুষ্ঠান আছে। আল্লাহর রসুলে অলিমা তোয়াই তোয়াই খাইতো হই। দত ফাইলে এরি আবার চুরি গরি ন যাইও। দত ফাইলে এরি। দত ন দিলে আঁর খাইতে কি না, দত দিলে খাইতে তুমি। দত দিলে অলিমার খানা দিলে করতে নাই। এর খবর ফাইলে যাবে। আকিকার খানা, অলিমার খানা গ্রহণ গরিবা। এইল্লা হাদিস পর্যন্ত আছে যে অলিমার খানা গ্রহণ ন গরে, ইতা আল্লাহ রসুল আল্লাহর নাফরমানি গইজ্জে। এইল্লা হতা পর্যন্ত আছে, মানে খানা ইয়ানর গুরুত্ব বুঝাই যায়। খানা ইয়ানর কি বুঝাই যায়? গুরুত্ব বুঝাই যায়। আজিয়া এই অলিমার খানা আঁরাত্তে নাই, মেহেদি অনুষ্ঠানর খানা আইস্যে। আচ্ছা, যাই হোক, এইরকম কুসংস্কার বিয়ার মধ্যে হইতাম গেলে বউত আছে। বউ আনিবার সময় রাতা কুড়া উগ্গুয়া দে, ন? দে না, এডে দে না? আচ্ছা, রাতা কুড়া ইবা কিল্লা দে যে হতা চাই? অনরা মুরব্বি অলে হইত ফারিবেন। রাতা কুড়া ইবা যিবা লইবো, ইবা বলে ধরিয়েরে বই থাইবো, মুখুদি একবার মাইত্তো দে বলে। বউ বদনাম অই যাইবো, হঅ কিয়া? ইতা যদি ন মাতিয়েরে চলি আইয়ে, বউ বলে আর ন ফারে বেড়ায়। একবারে ন মাতিলে বউ অই গেলে কেন? দেখন দে হরবার। হ্যাঁ? মাতিলে বলে ইবা যদি ফেরফেরাই যায়, তইলে বউ বলে ফেরফেরাই যায়। এইল্লা এক্কান কুসংস্কার আঁরার সমাজর মধ্যে আছে না? আঁরার নবীরে মানিয়েরে, ঈমান আনিয়েরে, মুহাম্মদুর রাসূলুল্লাহর উম্মত বুলি হইয়েরে, তুঁই আবার রাতা কুড়া উগ্গুয়া দিয়স দে, মানুষ উগ্গুয়ারে সামনেদি গাড়িত বওয়াই দিয়স দে, অফ গরি থাইবার লাই। এই কুসংস্কার হডে ফাইলে? ইয়ানও কুসংস্কার, হিন্দুয়ানি কুসংস্কার, মুসলমানি সংস্কার, মুসলমানি আদর্শত নীতিমালাত ইয়ান নাই। বিয়ার ফরে মাইয়াফোয়া উগ্গুয়া নাকতুল ন দে, নাকতুল ন? আত ধরার আগে ইবা একবারে নাকত ন লাগায়। হত রাগ দই না হইলে নাকর মধ্যে নাকতুল কিল্লা দিতে? দে না ন দে? বিয়া অনর ফরে ফরে হইলে নাকতুল ফরিবি। তুই একজনর আত ধরবো ন না, তোত্তে নাকতুল ইয়ান বাধ্যতামূলক। এইল্লা এক্কান আকিদা আঁরার সমাজত আছে না? ও মা বইন অল, অনরা দৃষ্টি আকর্ষণ গরি। যে সমস্ত মাইয়াফুয়া অলর বিয়া অইয়ে, নাকফুল বাধ্যতামূলক। আতিক্কে নাকফুল ন তাইলে ডরায় দে, হনে ডরায় ন। নাকফুল খুলিলি জামাই মরি যাইবো, জামাইর হায়াত কমি যাইবো। এইল্লা এক্কান আকিদা আছে না? নাউজুবিল্লাহ হন। এইল্লা হনো আকিদা ইসলামে সমর্থন ন গরে। আঁরার নবীয়ে এইল্লা আকিদা আঁরারে ন শিখায়। স্বামীর মারা যনর ফরে নাকফুল ইবা খোলে যে আর হনো দিন ন লাগা। কিরে বা জোয়ান মাইয়াফুয়া, আজি বাড়ি চলন গরিবো ন গরিবো? হ্যাঁ? বুড়ো অক, জোয়ান অক, মাইয়াফুয়াত্তে সাজানোর কি আছে? অনুমতি আছে। জামাই যেত্তে মরি গিয়ে, আর নাকফুল দিত ফাইত্তো ন। নাকফুলর লয় আতর লয় কি সম্পর্ক, হন মুফতি হইয়ে ফতোয়া আঁরে হঅ। মারা গেলে জামাই বউ আর নাকফুল দিত ন ফারে, আত অনর ফোয়ার উয়ারে নাকফুল লাগাই দিয়ন ফরে। এই আকিদা ইয়ান অনইসলামিক আকিদা, ইসলামিক আকিদা ন। এইল্লা যদি হনো কিয়ত্তে আকিদা থাকে, আঁর জামাই মারা গিয়ে, আঁই আর নাকফুল দিত ফাইত্তাম ন, অসুবিধা অইবো। অথবা জামাই আছে, নাকফুল খুলিত ফাইত্তাম ন, অসুবিধা অইবো। এইল্লা হনো আকিদা যদি হনো কিয়ত্তে থাকে যে অয়, ইয়ান শিরিক ন অইবো? হারাপ আকিদা ন ইয়ান? হন না। ইয়াত্তুন বড় হারাপ আকিদা আরেকটা না, হায়াতর মালিক, মওতর মালিক হন? আল্লাহ। নাকফুল দিলি আঁর জামাই বাঁচিবো, আঁর জামাইর হায়াত বাড়িবো, নাকফুল ন দিলি আঁর জামাইর হায়াত কমি যাইবো। এই আকিদা ইয়ানর মধ্যে শিরিকর বাস আছে, আছে না নাই? হইলাম তো কিছু আকিদা আছে যে, আঁরাত্তে কিছু কুসংস্কার আছে যে, শিরিকর মিক্কে শিরিকর বাস আছে, কিছুর মধ্যে শিরিক আছে, শিরিক মিশ্রিত আছে, আর কিছু হারামর পর্যায়ে, কিছু মকরুর পর্যায়ে। তই এইরকম এক্কান আকিদা আঁরার সমাজর মধ্যে আছে। সব সময় বউ বলে চুড়ি ফরি রাখন বলি। খুলিলে বলে খুলি ফেলাইলি, অথবা এক আতত চুড়ি ফরিলি আর এক আতত ন ফরিলি, ইয়ান বলে অমঙ্গল। এইল্লা এক্কান আকিদা রাখে। মাইয়াফুয়া অলে চুড়ি ফরিলি, দুনো আতত চুড়ি ফরন ফরিবো, এক আতত ফরিলি আর এক আতত চুড়ি ন ফরিলি, অথবা চুড়ি খারু অরি খারু খুলি ফেলাইলি অমঙ্গল। আবার অমঙ্গল কি? ইসলামর মধ্যে হনো অমঙ্গল আছে না? ইসলাম পুরোটাই মঙ্গল। লা ইলাহা ইল্লাল্লাহ, মুহাম্মাদুর রাসূলুল্লাহ। আঁরাত্তে অমঙ্গল বলতে কিছু নেই। আল্লাহর হাবিব সরকার দু আলম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে স্পষ্ট ভাষায় অমঙ্গলরে দূর গরি দিয়ে, অনর ঘোষণা দি দিয়ে, লা সাফারা, লা আদওয়া, ওয়ালা তিয়ারাতা, ওয়ালা হাম্মাতা, ওয়ালা সাফার। অমঙ্গল বলতে ইসলামত নাই। অমঙ্গল বলতে ইসলামত, অন আবার অমঙ্গল কি? সব মঙ্গল। অ, তোঁয়ার তাতিক্কে হনো সময় নফসে দুখ দিলি, হনো এক্কান হামর মধ্যে, মনর মধ্যে খটকা আই গেলে কি? আঁরার দেশর মধ্যে এইল্লা ন হয়, হনো কিয় সফরত বাইর অয়। হাইল্লা গড়া বলে একজন আইস্যে। আরে, হাইল্লা গড়া, এইরকম তো না দিয়ে, সর্বনাশ না। এইল্লা আকিদা গরন ইসলামত নাই। হাইল্লা গড়া দিলে কি বুঝে? ঘরর চালর মধ্যে হাউয়া ডাক ছাড়ের, আহা, কেউ মরিয়ে না দেবো মারলা। এইল্লা আকিদা, অনইসলামিক আকিদা। অলে দেশত আইস্যি, অলে ঘর ভাড়া নাই দেবো মারলা। এইল্লা কদিন আকিদা আছে না নেই? এইল্লা আকিদা, অনইসলামিক আকিদা, অমঙ্গল বলতে ইসলামত হনো কিছু নাই। তবুও যদি মানুষ হিসাবে, আঁরা তো কুসংস্কারর দেশর মানুষ তো, আতিক্কা মনর মধ্যে হনো খটকা আই গেলে, আই গেলে আল্লাহ রসুলে ফরমাতে, তুঁই খটকা ইয়া মনত ন রাইক্কো, তুঁই কি হইবা? আল্লাহুম্মা লা ইয়াতি বিল হাসানাতি ইল্লা আনতা, ওয়া লা ইয়াদফাউ বিস সাইয়্যিআতি ইল্লা আনতা, ওয়া লা হাওলা ওয়া লা কুওয়াতা ইল্লা বিল্লাহ। এদ্দুর ইয়াদ ন তাইলে এদ্দুর ফরিবা। ওয়া লা হাওলা ওয়া লা কুওয়াতা ইল্লা বিল্লাহ। লা হাওলা ওয়া লা কুওয়াতা ইল্লা বিল্লাহ হইরে, তোঁয়ার হাম গরি ফেলাইবা, হনো অসুবিধা নাই। আল্লাহর উপর ভরসা গরি, লা হাওলা ওয়া লা কুওয়াতা ইল্লা বিল্লাহ হই, তুঁই সামনর দিকে অগ্রসর অই যাইবা, হনো অমঙ্গল অইতো ন। অমঙ্গল বলতে নাই ইসলামত। চন্দ্রগ্রহণ, সূর্যগ্রহণ, চন্দ্রগ্রহণ, সূর্যগ্রহণ, ওই যে আঁরার দেশর মধ্যে, এই সময় মধ্যে গর্ভবতী মাইয়াফুয়া অলে কিছু ন হায় দে ন? কেন দেখুন না, গর্ভবতী মাইয়াফুয়া ন। এক শিক্ষিত মানুষ উগ্গা, স্কুলর মাস্টার উগ্গা আঁরে হদ্দে, এদিনে হদ্দে, "হুজুর, আজি রাতি তো চন্দ্রগ্রহণ আছে, এহন আঁই কিছু হাইত ফাইজ্জুম না।" হাইত ফাইজ্জুম না হদ্দে, চন্দ্রগ্রহণ অইয়ে দে, আঁই বইত ন ফারি। চন্দ্রগ্রহণ তো নাতে হবর নাই, বাত্তি জ্বলের, এহন আর আইজকে চন্দ্রগ্রহণ দেহা যায় না, চারিদিকে বাত্তি জ্বলের। হ্যাঁ, তাই পান খায়। হদ্দে অনে তো পান খাইতে লাগিম দে। তইলে তো আর হনো অসুবিধা অর না। তুঁই হাই লও বুঝো। হতা বুঝিলেন না? চন্দ্রগ্রহণ অইলে কিছু হাইত ফাইত্তো ন, এনে মাইনষে হাইত ফাইত্তো ন বুলি হদ্দে। আর আঁরার দেশর মধ্যে সূর্য গ্রহণ, চন্দ্র গ্রহণ, মাইয়াফোয়ালে, গর্ভবতী মাইয়াফোয়ালে ইয়ান খাইতে থাইক্তো, ইয়ান গরিতে থাইক্তো, এইল্লা হদিন হতাবার্তা হয়। চন্দ্র গ্রহণ, সূর্য গ্রহণর সমত রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে নামাজ ফরি আল্লাহর হাছে দোয়া গইত্তো হইয়ে না। এই ধরনর হতা হইলে কিছু খাইতে থাইক্তো ন? রোজা রাইত অন ফরিবো, উপাস অন ফরিবো, ভুক লাগি ভাত খাইতা ন? হ্যাঁ? ফানি তিরাশে ধইজ্জে ফানি খাইতা ন? ইবা হইল হতা। ইন হয় কত্তুন? হন হাদিসত আছে? আল্লাহর নবী জনাবে মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমান, যাই নবীরে আল্লাহ ফাটাইয়ে দে, এই কুসংস্কার, বর্বরতার যুগর, জাহিলিয়তর যুগর কুসংস্কার, ইনরে মিটাই দিবার লাই, وأمر الجاهلية ثلاثة أبغض الناس إلى الله। তিন্নো মানুষ, أبغض الناس إلى الله ثلاثة। তিন্নো মানুষর উঅর আল্লাহ পাক বেশি নারাজ। রসুলে পাকের হাদিস। তিন্নো মানুষর উঅর আল্লাহ পাক বেশি নারাজ। 1 নম্বর, ملحد في الحرم। হেরমর মধ্যে আল্লাহ পাকের যে হেরম শরীফর যে সীমা আছে, এই সীমানার মধ্যে যে অন্যায় গরে, গুনার হাম গরে, তার উঅর আল্লাহ পাক বেশি নারাজ। কিয়া? এনে তো অন্যায়, আরো গরেদ্দে হেরমত। এক তো চুরি, আরো গরেদ্দে সিনা চুরি। অইন্য হতা আছে না আঁরার দেশত, তিতা হরলা, নিম গাছত বানি, হয় না? তো তুঁই হেরমর মধ্যে নাফরমানি গরিবা, ইয়ান আল্লাহ পাকে বরদাস্ত ন গরে। এন নাফরমানি সহ্য গরি ন ফারে আল্লাহ, আরো হেরমত গরেদ্দে না। এতল্লা আল্লাহ তার ওইটার উঅর তো নারাজ, ইটার উঅর বেশি নারাজ। আর উগ্গা যে এক ভাইয়র রক্ত ভাসাইবার লাই চেষ্টা গরের, এক ভাইয়র রক্ত ভাসাইবার লাই কি গরের? সুযোগ পাইলে তারে মারি দিবো। আল্লাহ পাক তার উঅর বেশি নারাজ, একখান জান, হিঁড়ার জান তুই বানাইতে কিনো, তুই উগ্গা ভাইয়রে হত্যা গরিবার লাই কিল্লা পাঁয়তারা গরর দে? একখান হিঁড়ার জান তুই বানাইতে ফারিবি না? হয়তো হনো উগ্গা মুসলমানরে মারানোর মধ্যে হনো কিয় যদি ইশারা ইঙ্গিতে যদি সহযোগিতা গরে, হাদিস শরীফত আছে, ইশারা ইঙ্গিতে যদি হনো কিয় হনো মুসলমানরে মারানোর মধ্যে সহযোগিতা গরে, কিয়ামতর ময়দানত মানুষ ইবা উডিবো যে, ওয়ালর বিছখান দি লেখা থাকিবো যে, آيس من رحمة الله، آيس من رحمة الله, আল্লাহ পাকর রহমতত্তুন বঞ্চিত। آيس من رحمة الله মানে কি? আল্লাহ পাকর রহমত থেকে বঞ্চিত। তার ওয়াল যদি লেখা উডিবো যে। আঁরা এয়ারপোর্ট যাইলে বিভিন্ন সময় মধ্যে এডে লেখা ন উডে না যখন, হতন ফর ফর, ইতার ওয়ালত থাইবো যে, آيس من رحمة الله، آيس من رحمة الله। আল্লাহর রহমতত্তুন বঞ্চিত, যে হনো ইমানদারর, হনো মুসলমানর ইশারা ইঙ্গিত অইলেও হত্যার মধ্যে জড়িত আছিল, ইশারা ইঙ্গিত। এই জাগার মধ্যে ইতে ভাসাইবার লাই কি গরের? চেষ্টা গরের। হয়তো আল্লাহ পাক তার উঅর বেশি নারাজ, বেশি গোস্সা ইতার উঅর, আল্লাহর গজব ইতার উঅর। أبغض الناس إلى الله ثلاثة। আর উগ্গা হন, আর উগ্গা অইলদে যে মুসলমান অইয়েরে, ইসলামর দাবিদার অইয়েরে, নবীর উম্মতর দাবিদার অইয়েরে, মুসলমান হিসাবে সমাজত বসবাস গরে, মুসলমানর দাবি গরে, ইসলাম ধর্ম তার ধর্ম বুলি হয়, নবীর উম্মত বুলি হয়, ইতে আবার مبتغ في الإسلام أمر الجاهلية। জাহেলিয়তর কার্যকলাপ ইতে ইসলামর মধ্যে গ্রহণ গরি লই। আঁরার দেশত মাইয়াফোয়া মারা গেলে, ঘরর মধ্যে হনো মানুষ মারা গেলে মাইয়াফোয়া হত্যায় জিলত গরি ন হাঁদে, অরি গাই গাই ন হাঁদে রবা। ইন জাহেলিয়তর কুসংস্কার। অনত্তে পেট পুরিলি চকুর ফানি কেন অইল রবা? ও গাড়িত্তুন লামি মাত্র, গোডা গাড়িত ফান চাবাই, গম মাইজ্জি, হতা হই, আঁসাআঁসি গইজ্জি। গাড়িত্তুন লামি মাত্র, উডনত্তুন এক চিক্কর মারে দে ভাই রে, ভাই গরি। ন বুঝিলেন তো আল্লাহ? চকুত এক ফোঁটা ফানি ন আইয়ে। হতা বুঝিবার চেষ্টা গইজ্জন। চকুর ফানি আইবো, পেট পুরিলি, ইক্কে ইক্কে হাঁদিবো, স্বাভাবিক। স্বাভাবিক। প্রেমর জোয়ার যখন আই, অশান্তি লাগে, চকুর ফানি আই, পেট পুরে, চকুর ফানি বাইর অইবো। ইয়া ফানি তো বাইর ন অয়, ওই গায়। হাঁদন মানা যে ন, গঅন মানা যে। তুঁই মাইয়াফোয়া, আলগা মাইয়াফোয়ার স্বর ইবে, আওয়াজ ইবে, অইন্য মরতফোয়ায় ফুনের, কবিরা গুনা গরর, আবার হাঁদি হাঁদি কি ব্যস্ত, তোমার সহ্য নাই করে। এই অরি গাই গাই হাঁদন্যা মাইয়াফোয়ার উঅর আল্লাহর নবীর লানত, এবং এই অরি ফুনইন্যার উঅর আল্লাহর নবীর লানত। ফুনইন্যার উঅর, ফুনি তো ফাইত্তান ন। ইয়া, কিল্লা ফুনিবেন? ধুকাবাজি, বানাউটি গরের যে, পেট পুরের যে ন হনো। হত্তুন তুয়াই তুয়াই হতা হতি হই হই, ইতার ফোয়া উগ্গা আধা ফারাইন গিয়ে হাঁইনতে হাঁইনতে রাইতভর বাপ মারা গিয়ে, ইবার তুলি ইতার আয়, হতন ইতে আইরে হাঁদায়, হতন ইতে আইরে হাঁদায়, হতন ইতে আইরে হাঁদায়, ই ফোয়া ইবার আধা ফারাইন বানাই ফেলার। একখান গুনা ন, একখান গুনা ন, বহু গুনা। তোঁয়ার আওয়াজ অইন্য মরতফোয়ায় ফুনের। উগ্গা ইতার ঘরর পরিবারর সদস্য অলরে হষ্ট দিয়র, উজর চিৎকার গরিয়েরে, ইতারে হাঁদাই হাঁদাইয়েরে অশান্তি সৃষ্টি গরর। ইন মানা। রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে এই অরি গাইন্যা উনুরে লানত গইজ্জে, ইন আঁর ফুনইন্নরে কি গইজ্জে, লানত গইজ্জে। ইন জাহেলিয়তর রসম, চোগুর ফানি ফেলাই হাঁদনা, কিছু ফরনা, দোয়া দিয়ে, ইবার আমলনামার মধ্যে ফায়দা অয় দিলে কিছু গরনা। আল্লাহর রসুলে ফরমাচ্ছে, অনে সাধারণ সওয়াব যদি হনো কি ইমানদাররে ফোঁয়াছন, মানুষ মারা যাওয়ার পরে, হয়তো মানুষ তো ফানির মধ্যে ডুবিয়ে হাবুডুবু আর হাবুডুবু। মানুষ ইবা ন চায় না, দেখো না এক্কান আশ্রয় লইবার লাই ন চায় না, ডুবি যারগই, বাঁইচতো চায়। কবরত যঅনর পরে, মানুষ মারা যঅনর পরে, হাবুডুবু হইন্না মানুষর মতো গরে বলে, ইবা বলে চাই থাকে যে ভাই কিছু ফোঁয়াছার নি, বইনে কিছু ফোঁয়াছার নি, বন্ধু বান্ধবে কিছু ফোঁয়াছার নি, মুসলমানরে কিছু ফোঁয়াছার নি, চাই থাকে বলে। ইতারা যদি দোয়া দিয়ে বলি কিছু ফোঁয়াছায়, কিছু ইসালে সওয়াব গরে, ইতারাত্তে হইলে খুশি থাকে হইতারো নি? হলে দুনিয়ার বুক মধ্যে আসমানর নিচে জমিনর উঅরে যত জিনিস আছে, সব কিছুত্তুন অনর পক্ষত্তুন তিনবার কুলহু আল্লাহ শরীফর হাদিয়া ইয়ান ইবাত্তে বেশি ভালো লাগে। হয়তো আঁর ভাই আল্লাহ দোয়া গইজ্জে, মা বাবা رب ارحمهما كما ربياني صغيرا হই দোয়া গইজ্জে। আসমানর নিচে জমিনর উঅরে যত কিছু আছে, হাদিসর এবারত তর্জমা গরি যাই। أحب إليه ما في الأرض, জমিনত যা কিছু আছে, ইন বেয়াগ্গিনত্তুন বেশি প্রিয় বলে মইয়তর হাছে আঁরা জিন্দা অলে দোয়া গরি দিয়ে। এবং আল্লাহর রসুলে ফরমাচ্ছে, আঁই ফাটাইয়ি তোরা, আল্লাহ হঅদে আঁই কি তোরা দিয়ুম না? তোরা তো সাধ্য হত, ক্ষমতা হত, দিবিও হত। তোরা দিয়ুস, আঁই দিবার সমত ফার ফার সওয়াব দিয়ুম, ফার ফার সওয়াব দিয়ুম। তোরা দিয়ুস যে তোরা, আঁই দিয়ুম যে ফার পরিমাণ। সুবহানাল্লাহ হন না। আঁই দিয়ুম যে ফার পরিমাণ। এবং জিন্দা ব্যক্তি অলর, মুর্দা অলর লাই গিফট অইয়ে, হাদিয়া অইয়ে, তারার লাই গুনাহ মাফ চন। তারার লাই কি চন? ইন হাদিসর তর্জমা গইজ্জে দি। আঁরা ইয়ান ন গরি, গিলাফ গরি হাঁদে। যাই হোক, মরদেহ মানুষ মারা যঅনর পরে ঘরত্তুন মইয়ত ইবারে বাইর গরি দিবার সমত তো বউত তাল গরে, ন গরে? নাতি উগ্গা আইয়েরে ছাতি ধরে বলে। নাতি কি ধরে দে? নাতি ছাতি ধরন, ইবা মুসলমানি ধর্মত আছে না? ইসলাম ধর্মত আছে না? ইসলাম ধর্মর মধ্যে নাতিয়ে ছাতি ধরন নাই। ইয়ান হনো মুসলমানি তরিকা ন, মোহাম্মদী আদর্শ ন। ইয়ান বর্জন গরিবেন। মইয়তরে নিয়নর পরে, উল্টোত্তুন ঘররে হোঁচাইয়েরে, যাইয়েরে মাইয়াফুয়া, ঘরর সদস্য মাইয়াফুয়া বেয়াগ্গিন গরুত যাই ডুব মারি, গাঁর ফিছনর করিন বেয়াগ্গিন গরুর মধ্যে খুলি, ঘড়ার ফানি বলে ফেলাই দি, আর হদিগিন ফানি লইয়েরে আইয়ি, নতুন ফানি ফুরই। এইল্লা এক্কান কুসংস্কার আঁরার দেশত আছে না? আঁই হইয়ি ঘড়ার ফানি কিল্লাই ফেলাই দিয়ে দে? হঅদে এডে বলে রুহ ফলাই থাকে। তো রুহ তো আজরাইল নিয়ে গই। আজরাইল এইল্লা 3.5 কেজি এত বড় শক্তিশালী দেহা অইয়ে দে তুন, টানি বাইর গরি ফেলাই, আর তোঁয়ার 3.5 কেজি আলা জগ উগ্গাত্তুন, কলস উগ্গাত্তুন, ঘড়া উগ্গাত্তুন, আজরাইল রুহ এনে ন পারতো না। এই সমস্ত বাটপারি হতা, রুহ বলে হড়ে লই রই। এতল্লা ফেলাই দে। এই সমস্ত কুসংস্কার মুসলমানর ঘরত থাই ন পারে, উম্মতে মুহাম্মদিয়ার ঘরর মধ্যে থাই ন পারে। আবার ফেরাক উগ্গা মারি দে ইয়ার মধ্যে, চৌর, কিয়া? আজরাইল ঢুকি ন পারিবার লাগে। এইল্লা হত ঘরত ফেরাক মাইজ্জে দে, মাসর ভিতর তিন্নো মারা গিয়ে দে তো আছে। আছে না নাই? প্রমাণ চাইলে প্রমাণ দিতে পাইজ্জুম। ফেরাক মাইজ্জে দে ঘরত, এক মাসর ভিতর তিনজন মইজ্জে দে আছে। তো তুই ফেরাক ইবা কিল্লাই মাইল্লে? এই ফেরাক মারনি হনে শিখাইলো? এন্দি হইলে আশেকে রসুল, নবীর প্রেমে দিওয়ানা। নবীর প্রেমে দিওয়ানা অইলে, ইন তো আঁর গত পরে, তোঁয়ার গত পরে। কয়েকখান বিষয় লই আঁরা বাড়াবাড়ি গরি, কিন্তু কুসংস্কারে ভরপুর। আঁরার প্রত্যেক ঘর, প্রত্যেক সমাজ, এই যেড়ে সমাজ অইবো, অনে চঅন না, এটা হনো আকিদাগত হতা নয়, হনো দলগত হতা নয়। এটা বেয়াগ্গুনে হইতে হতা। প্রত্যেক সমাজত, প্রত্যেক বাড়িত কুসংস্কারে ভরপুর, আঁরা কয়েকখান বিষয় লই খালি বাড়াবাড়ি, বাড়াবাড়ি, বাড়াবাড়ি। কিন্তু আঁরাত্তে হাজ বেয়াগ্গিন আগাগোড়া তোয়াইতান গেলে, বেয়াগ্গিন কুসংস্কার পাইতান দে। কিল্লাই ফেরাক মাইল্লে দে ঘরত? মাইয়াফুয়ারে কিল্লাই হউর লামাই গোসল গরাইলে শীতকালে? গরম কালেও কি গরাইত পারিবা না? ইয়া শীতকালেও গরম পরে। হউরত বলে ডুব মারি গায়ে ভিজালে হর, বেয়াগ্গিন ভিজে, হউরর মধ্যে বলে বদলিবো, হউরর মধ্যে মাইয়াফুয়া বদলিবো, বাথরুমর মধ্যে ছায়া পর্যন্ত রই। কেন দেখাইয়া হতা? ঘড়া ফুরাই আনিবো, মাইয়াফুয়া যিন আছে ইন ফেলাই দিবো। যিন মধ্যে ধোয়াই, ইয়র মধ্যে এত্তরখানি গিয়ার ওই দুধর ফরুগ্গর মধ্যে ফানি হদিন দি, চেরাগ উগ্গা জ্বলাই দি, 40 দিন পর্যন্ত জ্বলাইবো। আখেরি ফানি কিল্লাই দিয়ে দে, তোর রুহ আইলে খাইবার লাই, ইয়া তো কুড়াইয়ে না তোমরাতে। রুহ হত্তুন খাইবো, কুড়াইয়ে না খায়। আর রুহত্তে কি কলসি বেলায় না খাইবার লাই? অ না। রুহ ফানি খাইবার লাই কলসি রুহে নিলে ছোড অই না। একটু উড়ালি কুত্তা কম মধ্যে রুহে টুন না, কুড়ো টুনো না, টুন না, রুহ টুনি এন। ই হতা হতা না। জীবনর মধ্যে হনোদিন ইল্লা গলত গরি দে ফানি ন খায়, মরণর পরে ইবারে দিয়ে দে কুড়ো টুনানি গিয়া গো। ফানি খাইতে বলে, রুহ বলে, আইতে বলে রে। ইন বেয়াগ্গিন কুসংস্কার ন, হনো ইসলামী আকিদা ন। বেক্কিন বেদাত, كل بدعة ضلالة وكل ضلالة في النار। কিছু কুসংস্কার শিরিকের পর্যায়ে, কিছু কুসংস্কার বেদাতের পর্যায়ে, কিছু কুসংস্কার হারামের পর্যায়ে। আঁরার ভিতরে এইভাবে কুসংস্কার এক্কান ন। আচ্ছা, এই রহইম্মা জামাই এই ঘরত, কিন্তু মদ সংক্রান্ত অইলে এক্কান এক্কান হইতাম গেলে এক্কান ন, হবরর মধ্যে আরেক্কান কুসংস্কার, চোখ তিন্না রাখি দে, হইলে। চোখ তিন্না লই রাখি দি, ফরদি হবর দিয়া অইলে, তিন্না, তিন্না, তিন্না জ্বালা উঠি রাখে। ইন আঁরার আছে না নাই? আল্লাহর রসুল ইয়ান হইয়ে না? হবর দিবার সময় মধ্যে, হবরর মেডি দিবার সময় হইলে, তোরা মেডি দিবার সময়, منها خلقناكم হই দিবা, আবার মাইজ্জে দি দিবা, ومنها خلقناكم, তোরা হইলে মেডি দিবা যে منها خلقناكم হই। তারপরে আরেক তোরা দিবা, وفيها نعيدكم, তারপরে আর তোরা দিবা, ومنها نخرجكم تارة أخرى। আমি ইয়ান গরন মুস্তাহাব। ইয়ান গরি, তারপরে আস্তে আস্তে দোয়া ফরি ফরি, منها خلقناكم ফরি ফরি, بسم الله على ملة رسول الله ফরি ফরি, আস্তে আস্তে মইয়তর হষ্ট ন অয় ফান কি দিবা, মেডি দিবা। হবর যেত্তে ফোয়ান অই যাইবো গই, হবরত্তুন লামিয়েরে আতে দিবা। আতে দিয়েরে উডর ফিডুন্নান উচত গরি দিবা। চারি ফিন্না কিল্লা বানর দে চালিত ধইল্লে? চারি ফিন্না গরনর হতা আছে না? উডর ফিডুন্নান গরন আছে। চোখ আবার তিন্না রাই দি, ফরদি দিয়ন, ইবা হন কিতাবত আছে আঁই হইত ন ফারি, এডে হনো কিতাবত আঁই ন দেখি, ইন হনো আকিদাগত এখতেলাফ ন, কিন্তু এক্কান কুসংস্কার। ইন আঁরার সমাজর মধ্যে চালু অই গিয়ে, এতল্লাই আঁরা দিয়ে আলেম ওলামার ফাটাফাটির কারণে সমাজে সমাজে আঁরা যাইত ন ফারি, হতা ফোঁছাইত ন ফারি, হক হতা ন ফোঁছে, সমাজ কুসংস্কারে ভরপুর। আঁরা এইভাবে দুই ভাগ অই যাওয়ার কারণে এত্তুন মাইয়াফুয়া ইতারা আনের, এত্তুন মাইয়াফুয়া ইতারা আনের, ইতারার গিন এডে চালু অই, ইতারার গিন এডে চালু অই গিয়ে, সদর বদর অই গিয়ে। হতা বুইজ্জন না? একমাত্র তলাতলি আর ফাটাফাটির কারণে হক হতা ফোঁছান কঠিন অই গিয়ে। গম মৌলভী সাব, মসজিদর খতিব, আশ্চর্য অই যাইবেন, গায়াল দি বলে কোরবানি। ইন আঁরার এডে হতা হইছি, ধর্মগুরু। আঁরে একজনে হঅর দে, আঁই তো গায়ালল্লাই যাই, গত কোরবানি, আগর কোরবানি। কিল্লাই? আঁর বাইনে লাগে। কিরম? কি গায়াল কিত্তি? হয়তো কোরবানি গইজ্জুম দেরি। কি কোরবানি গইজ্জুম? গায়াল দি কোরবানি অইবো না? হয়তো আঁরার খতিব সাব অইবো বুলি হইয়ে। হত্তুর খতিবর কথা বুঝতে পারি আমি। কি খতিবি গায়াল দি কোরবানি অইবো হইয়ে দে? ফালতু তো জাহেল হত্তুর। এই সমস্ত জাহালতি মৌলভী সাব, আজিয়ে ওই শাহ নিয়ামতুল্লাহ কাশ্মীরি 570 খ্রিস্টাব্দর মধ্যে হই দি, ব্রিটিশ সরকারে হিন্দুস্তানর মধ্যে ক্ষমতা, অনর ক্ষমতা নসীন অইবো, ব্রিটিশ সরকারে এই দেশর মধ্যে অনর হুকুমত চালাইবো, চালানোর পরে ব্রিটিশ এই দেশত্তুন যাইবো গই, এই দেশ ইয়ান খণ্ড বিখণ্ড অই যাইবো গই, এরপরে মুসলমানর অবস্থা কি অইবো? عالم جهول گردد، جاهل شود علامه، عالم جهول گردد، جاهل شود علامه، با طره و با جبه بر سر نهند عمامه। এই যুগর বড় আলেম যিন, ইন অজ্ঞর মতো ইন মাইনষে গইনতো ন। এই যুগর যারা অজ্ঞ মৌলভী সাব, কুত্তা মৌলভী সাব, ইন এক এক ফঁড়ি বানি বানি, এক এক জুব্বা লাগাই লাগাই, আর ইতারা বড় বড় পীর সাজি সাজি, শেখ সাজি সাজি, মৌলভী সাজি সাজি, মাইনষরে ভ্রান্ত গরিবো। عالم جهول گردد، جاهل شود علامه। আল্লামা শব্দ এত শুনলে কেন না? মস্কারি নেই, যারা তারা আল্লামা হবে, যারা তারা এমপি হইত ন ফারে, যারা তারা মুফতি হইত ন ফারে, যারা তারা চেয়ারম্যান হইত ন ফারে, যারা তারা সংসদ সদস্য হইত ন ফারে, যারা তারা মন্ত্রী হইত ন ফারে, ফারে না? যারা তারা মেম্বার হইত ন ফারে, ইয়া যারা তারা আল্লামা, আল্লামা। এনে টুপি দিয়ে আল্লামা না? عالم جهول گردد، جاهل شود علامه، با طره و با جبه بر سر نهند عمامه। এইল্লা হদুয়া মানুষ আইবো। আল্লামা শাহ নিয়ামতুল্লাহ কাশ্মীরি রহমতুল্লাহ আলাইহি 570 অনর হিজরির মধ্যে বইয়েরে একবারে কিয়ামত পর্যন্ত হন সমত হন হন ঘটনা ঘটিবো, প্রথম বিশ্বযুদ্ধ, দ্বিতীয় বিশ্বযুদ্ধ, তৃতীয় বিশ্বযুদ্ধ, এরে হিন্দুস্তানর মধ্যে হন বাদশা হন সমর মধ্যে আগমন গরিবো, ইন আল্লাহ পাকে ইবারে কশফ খুলি দি, আল্লাহ পাকে ইবারে জানাই দি, ইয়ান অলি আল্লাহর কারামত। আঁরা তো কারামত মানি, অলিও মানি, কারামতও মানি, পূজা ন মানি দি। অলিও মানি, কারামতও মানি, পূজা ন মানি। যাই হোক, কুসংস্কার যিন আঁরার সমাজত বিয়েত আছে, মুসলমানি সমাজর মধ্যে ফোয়ারে, মুসলমানি গরিবার সময় মধ্যে ভাই, হতা কিন্তু আল গরে, ন গরে? মুসলমানির অনুষ্ঠান মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হনো সাহাবী ন গরে। হত্যা গরিবার সময় মধ্যে মানুষ ডাহনর হনো অর্থ অইত ন ফারে। হনো অর্থ অইত ন ফারে। মুসলমানি অনুষ্ঠান গরিয়েরে মানুষরে জমা গরন, মানুষরে জড়া গরন, ইসলামর মইধ্যে এইল্লা হনো অনুষ্ঠান নাই। এই ধরনর অনেক কুসংস্কার। নানারে বাড়িত্তুন বাসা আনা ফরিবো, মুসলমানি গইল্লে। আছে না? ওই যে হইলাম তো হিন্দু অকল আইছে দে। ইতারা যে তরহা ন দে, তরহা ন দিয়েরে এই মৌসুমে মৌসুমে তালিম বেন গরে। ইন আঁরাত্তে অদা দাগি। আঁই যে আয়াত শরীফ ফইজ্জিলাম, يا أيها الذين آمنوا ادخلوا في السلم كافة ولا تتبعوا خطوات الشيطان إنه لكم عدو مبين. বাইচ্চা জন্মগ্রহণ গরনর ফরে ফোয়ার লগে লোয়া কেন রাকে? লোয়া, জিনি ন ধরিবেল্লাই। হতা বুঝের না? এইল্লা কেন গরে হদিন হাম? এই ধরনর হদিন কুসংস্কার। বাইচ্চারে তুলিবার সময় মধ্যে বিভিন্ন ধরনর হাজ হাম, নানি ডাকি, দাদি ডাকি, হই ছিডন, মুড়ি ছিডন, ইন বেয়াগ্গিন অনইসলামিক কার্যকলাপ। এইল্লা যিন আছে, চন্দ্রগ্রহণ গরন, সূর্যগ্রহণর সময় মধ্যে বিভিন্ন ধরনর হানা ফিনা ন হায়, ওই গর্ভবতী মহিলা অকলরে কিছু হাইতো ন দে, ধইত্তো ন দে, আকিকার গোস্ত মারে হাইতো ন দে, বাফরে হাইতো ন দে, এইল্লা হতিগিন কুসংস্কার আঁরার দেশর মধ্যে আছে, যিনর হনো কোরআন হাদিসর মধ্যে হনো প্রমাণ নাই। ইন এই যে শয়তানি ধোঁকা, ইন বেগ্গিন কি? শয়তানি ধোঁকা। ইন মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর বাতানো হনো আদর্শ ন। সুতরাং আঁরাত্তে সমস্ত কুসংস্কার ইন বেয়াগ্গিন কি গরন ফরিবো? পরিহার গরন ফরিবো। যদি গরি ন ফারি, তইলে আঁই কি আঁরার নবীরে ফুরা ফুরা বিশ্বাস গইল্লাম না? আঁরার নবীরে ফুরা ফুরা মানিলাম না? ইন কি গাইল দিজ্জি নাকি নবী আলাইহিস সালাতু ওয়াস সালামর আদর্শর মধ্যে ইয়ান নাই যে এত্তে, ইয়ান আঁই জানাই দিয়ন ন ফরিবো না? আঁরার নবীর আকিদার মধ্যে এ সমস্ত আকিদা ইন নাই। আঁরার নবীর আদর্শর মধ্যে আদর্শ ইন নাই। যদি ইন বেয়াগ্গিন আঁই গরিয়েরে, আঁই নবীর উম্মতর দাবি গরি হাম অইতো ন। এ হতাল্লাই আল্লাহ ডাইরেক্ট হর, يا أيها الذين آمنوا ادخلوا في السلم كافة. يا أيها الذين آمنوا, ও ঈমানদারগণ, ادخلوا في السلم كافة, ইসলাম ধর্মর মধ্যে পরিপূর্ণভাবে প্রবেশ গরো। ولا تتبعوا خطوات الشيطان, শয়তানর প্রলোভনর অনুসরণ অনুকরণ ন গরিবা। إنه لكم عدو مبين, শয়তান তোঁয়ারার প্রকাশ্য শত্রু। শয়তানে এই সমস্ত আকিদা কুসংস্কার সৃষ্টি গরি আঁরারে কিল্লা নষ্ট গরে, কিয়রে মোশরেক বানাই, মোশরেক বানাইলে তো সর্বনাশ, অউন পূজা গরি আকিদা নষ্ট গইজ্জে, আল্লাহত্তুন রাস্তা ছুড়াইয়েরে অউন রাস্তা লই গিয়ে, আল্লাহত্তুন রাস্তা ছুড়াইয়েরে আর রাস্তারে আর মিক্কা লই গিয়ে, হতির মালিক আল্লাহ, ইক্কেত্তুন মনরে ছুড়াইয়েরে আর মিক্কা লই গিয়ে, আকিদা নষ্ট গইজ্জে, ঈমান নষ্ট গইজ্জে, মোশরেক বানাই, মোশরেক বানানি তো চিরকালল্লাই জাহান্নাম। ন? অথবা হারামর মধ্যে লিপ্ত গরি দিয়ে, আঁরে মেহেদি অনুষ্ঠান গরাই, গায়ে হলুদ গরাই, হ্যাঁ, এরে দুনিয়ার নাটক বেয়াগ্গিন গরাই, আলগা মাইয়াফোয়ার হাত ধরাই, মেহেদি লাগাই, হারামত লিপ্ত গরি দিয়ে, তইলে আঁরে জাহান্নামি বানাই। যদিও নাকি মোশরেক ন, জাহান্নামত যদি আল্লাহ পাকে 1 ঘন্টার লাই জ্বলায়, তইলে মুক্তির হনো বাঁচাইন্না হনো কি আছে না? 1 ঘন্টা কি জ্বলিবার কি অত শক্তি আছে না? তইলে হারামত লিপ্ত অইলে জাহান্নামত যাইয়ুম, অথবা বেদাত গরি, যিয়ান আঁর নবীর ধর্মত নাই, এইল্লা এক্কান হাজর মধ্যে আঁরে আকিদা ইয়ান ঢুকাই দি, এইল্লা এক্কান হাজর মধ্যে লিপ্ত গরাই, আঁরে বেদাতি বানাই, আঁরে জাহান্নামি বানাই। ইয়া আল্লাহর রসুলে ফরমাত্তে, كل بدعة ضلالة وكل ضلالة في النار. ইবা হাদিস, কিয়র বানানো হতা ন। إياكم ومحدثات الأمور. তোঁয়ারা নতুন ধর্মর মধ্যে ধর্ম হিসাবে নতুন হনো এক্কান হাজ গরনত্তুন তোঁয়ারা বাঁচি থাকো। ইয়া فإن كل محدثة بدعة, প্রত্যেক নতুন আবিষ্কৃত ধর্মীয় হাজ বেদাত। ধর্মীয় হাজ হইতে শব্দ খুব বুঝি লইও। ধর্মীয় হাজ, এনে ইয়া, ইবা ন, মাইক্রোফোন ইবা বেদাত অইতো ন। ধর্মীয় হাজ না বেদাত। وكل بدعة ضلالة, প্রত্যেক বেদাতর মধ্যে গুমরাহি, وكل ضلالة في النار, গুমরাহি জাহান্নামত লই যাইবো। এবারে বেদাত সীমাবদ্ধ, নির্দিষ্ট কয়েকখান জিনিসর নাম ন। আঁই যা আলোচনা গইল্লাম, আরো রই গিয়ে, আরো বহু হতা আছে। এই ধরনর কুসংস্কার যিন আঁরার ভিতরে আছে, ইন বেয়াগ্গিন কুসংস্কার, ইন বেয়াগ্গিন বেদাত, ইনরে আঁরাত্তে কি গরন ফরিবো? বর্জন গরন ফরিবো। আল্লাহ পাক রব্বুল আলামিন আঁরার ঈমান ও আকিদারে মজবুত গরক, বাস্তব মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সুন্নত মোতাবেক জীবন গঠন গরিয়েরে এই আল্লাহর রসুলর উম্মত হিসাবে, ঈমানদার হিসাবে দুনিয়াত্তুন আল্লাহ পাক আঁরারে যাইবার লাই তৌফিক দক। হন اللهم آمين. وصلى الله تعالى على خير خلقه محمد وآله وصحبه أجمعين.